자, 전면 사고 난 차량입니다. 이 차량은 K5 본네트 쪽, 그 다음에 지지 판넬 쪽, 앞쪽은 엔진 쪽도 다 괜찮습니다. 괜찮고, 이쪽 휀다 살짝 판금을 해야 될 것 같습니다. 이쪽 프레임 쪽은 묵은 게 없고, 자, 요 정도의 자, 라디에이터도 이렇게 라콘의 에어컨 컨덴서, 라디에이터, 휀다, 라이트까지 다 깨졌습니다. 국산차 K5 요 정도 견적이면 한 40, 80 라이트에서 한 350 정도면 충분히 수리가 가능할 것 같습니다. 수입차 반박값, 본네트 값도 안 되는 가격으로 수리가 가능할 것 같습니다. 대박.